안 들리기 시작한 건 초등학교 4학년 때부터였는데 아무래도 깜깜하고 막막하고 다른 사람과 의사소통이 안 되다가 보니까 그러면서 점점 제 자신이 작아지게 되고 제일 큰 건 많이 밝아졌대요, 제가. 그리고 장애가 있음에도 포기하지 않고 끝까지 올라간 끈기 있는 그런 모델이 되고 싶습니다. 마음의 소리까지 듣겠습니다. 좋은 소리 보청기, 명동역 5번 출구에 있습니다.